เอฟซีบ้านศรีวิไลเฮ็ดสุดยอดหลาย พากันร่วมโมทนาบุญต้นกัณฑ์ลอน ร่วมบ้านศรีวิไล จากมื้อวานนี้มีบ่กี่ใบ มามื้อนี้กลายเป็นดอกกลายเป็นใบ เต็มต้นกัณฑ์ลอนอะญะ ขนลุกขนพอง เห็นพวกเจ้าร่วมมือกันแบบนี้ ทักทายสบายดีเอฟซีแฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ เป็นเรื่องราวที่เป็นตาน่ายินดีของครอบครัวบ้านศรีวิไล รวมถึงศิลปินพ่อภูแม่เพิ่งน้องธิดาลาว รวมไปถึงพ่อๆ แม่ๆ เอฟซีแฟนคลับอยู่ทั้งใกล้และไกล บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาวก็แล้วกัน คลิปนี้อยากจะมานำเสนอ อยากจะมาย้องยอชมเชยสรรเสริญพวกเจ้า พากันเฮ็ดในสิ่งที่มันอาจจะเกิดขึ้นบ่ได้ แต่ว่ามันก็เกิดขึ้นได้แล้ว โดยการร่วมไม้ร่วมมือของเอฟซีแฟนคลับ คนละไม้คนละมือ ที่ผ่านมาบ่ค่อยเห็นมีการร่วมมือกันแบบนี้ มีอยู่แต่ว่ามีน้อย แต่ว่าการร่วมมือกันคับคาหนาแน่นขนาดนี้ ถือว่าบ่ค่อยจะได้เห็น ครั้งนี้น่าจะเป็นครั้งประวัติศาสตร์ ที่เอฟซีแฟนคลับทั้งใกล้และไกล ต่างก็แสดงเจตจำนง อยากเฮ็ดบุญศีลกินทานร่วมกับน้องธิดาลาว ร่วมกับบ้านศรีวิไล อันนี้คือต้นกัณฑ์ ต้นกัณฑ์ลอนมื้อวานนี้ที่ครอบครัวศรีวิไลหลังจากลงเวทีแล้วพากันมาเฮ็ด ก็จะเห็นว่าสามารถนับได้ว่ามีจักใบ มีจักใบ แต่พวกเจ้าฮู้บ่ พวกเจ้าฮู้บ่ มาตกใส่มื้อนี้วินาทีนี้น่ะ พ่อภูกำลังไลฟ์สดอยู่ กำลังไลฟ์สดอยู่ ปรากฏว่าต้นกัณฑ์ลอนหลายขึ้น เกิดเป็นใบหลายขึ้นเต็มอะญะ ท่านผู้ชม เดี๋ยวจะให้ทุกคนเบิ่งเด้อ ตอนนี้กำลังเดินทางน่าจะไปร่วมพิธีนั่นแหละ ทุกคนทุกท่าน พ่อภูกำลังจะพาลูกๆ เต้าๆ เดินทางไปแล้วแหละ คาดว่านะทุกคนเอ้ย นี่สิให้เบิ่งเด้อ ในช่วงขณะที่พ่อภูไลฟ์สดอยู่ ป๊า เอฟซีแฟนคลับหลั่งไหลกันเข้ามา คอมเมนต์กันเข้ามารัวๆ ผู้นั้นให้เท่านั้น ผู้นั้นให้เท่านี้ ผู้นี้ให้เท่านั้น ป๊า ข้อยเห็นแล้วข้อยก็รู้สึกดีอกดีใจนำครอบครัวศรีวิไลแหมทุกคนเอ้ย ยังไอคือเก่าบ่ทันดี ไผจะไปคิดไปฝันว่าวันนี้กระแสของครอบครัวศรีวิไลจะมาแฮง กระแสน้องธิดาลาวจะมาแฮงขนาดนี้เนาะ ท่านผู้ชมเอ้ย ก็ถือว่าประสบผลสำเร็จ ประสบผลสำเร็จหลายเติบแล้วแหละ สิ่งที่พ่อภูแม่เพิ่งพากันผลักดัน เบิ่งแหม เบิ่งแหมทุกคน เบิ่งเอา จากมื้อวานนี้ แล้วมาสมเทียบใส่กับมื้อนี้ ต่างกันปานฟ้ากับดิน ต้นกัณฑ์ลอนนี่ จนว่าเกือบสิบ่มีหม่องเสียบแล้ว เกือบสิบ่มีหม่องวางแล้ว เงินทำบุญที่พ่อๆ แม่ๆ พากันโอนมาใส่ โอนมาช่วยน่ะ เบิ่งคอมเมนต์แต่ละคอมเมนต์นี่ โอ้ย คับคาหนาแน่น ท่านผู้ชมเอ้ย จนพ่อภูแม่เพิ่งก็ยิ้มเป้ยยิ้มเป้ยแหละ และตอนนี้ไปหน้าข้อยคิดว่า มันยังจะโด่งจะดัง กระแสน้องธิดาลาวยังจะมาแฮงกว่า ตอนนี้ไปน้องไปบ่อนใด เอฟซีแฟนคลับก็จะตามไปบ่อนหั้น เอฟซีแฟนคลับก็จะตามไปบ่อนหั้นเช่นเดียวกัน อันนี้คือเรื่องราวมหัศจรรย์ที่มันเกิดขึ้น เอฟซีแฟนคลับแต่ก่อนบางคนก็รำคาญ ยามใดก็เห็นธิดาลาวเด้งมาเด้งมารำคาญ ปัดถิ่มรำคาญ ปัดถิ่มรำคาญ ปัดถิ่ม ปัดไปปัดมากะสนใจได้ อ้าว นางน้อยๆ นี่มันเป็นไผ คือว่าเด้งขึ้นเด้งขึ้น เบิ่งจักหน่อยหนึ่งก่อนหน้า เบิ่งไปเบิ่งมากะกลายเป็นติดธิดาลาว ติดธิดาลาวยังบ่พอ บอกพ่อบอกแม่บอกพี่บอกน้อง แบบหมู่บอกเพื่อนมาบอกกันมาเบิ่ง ก็จะได้เอฟซีเพิ่มขึ้นเพิ่มขึ้น สมัยก่อนข้อยก็เป็นคือกัน ข้อยเห็นน้องธิดาลาวนี่ก่อนหน้าเพลงฮอบฝันข้ามโขง เห็นเด็กน้อยชื่อว่าธิดาลาว เห็นผู้ชายผู้หนึ่งดีดกีตาร์ฮ้องแต้ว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 อยู่ได้ ข้อยเห็นเด้ ข้อยก็ว่า โอ้ คือสิบ่แม่นเด็กน้อยลาวดอก คือสิเป็นคนไทยหั้นแหละ ไปตั้งชื่อว่าธิดาลาว หวังจะได้ยอดไลค์ยอดวิว ข้อยก็คิดว่านั้นนะ หวังจะมาตีตลาดทางฝั่งลาว ข้อยก็คิดแบบนั้นเด้ แต่ผ่านมานะ แต่ละมื้อนะ เด้งขึ้นมา เด้งขึ้นมา เด้งขึ้นมาตลอด รำคาญต่อรำคาญ ก็เลยกดไปเบิ่งซะ มันแม่นอีหยังกันแท้ ไปเบิ่งแล้วจึงฮู้ โอ้ เป็นคนลาว แล้วเป็นคนไทยเอาไปปั้น ตั้งแต่วินาทีนั้นข้อยตัดสินใจเฮ็ดคลิปทำข่าวของน้องธิดาลาวเลย เมื่อก่อนข้อยก็เฮ็ดคลิปเกี่ยวกับอุ๋งอิ๋ง ฮักแพง อาอาย วงของเพชรลำพอก เพชรลำเพลิน หลายวงที่ข้อยเฮ็ดน่ะ บัดสุดท้ายมาปักหลักใส่กับอาอายกับธิดาลาวสองคนจ้อย หนีไปไสบ่ได้แหละ คือจะอยู่กับคนน้อยสองคนนี่แหละท่านผู้ชมเอ้ย ไอกะไอ อยากกะอยาก ไปซื้อน้ำหวานมากิน โอ้ย ทุกคนน่ะสงสารตัวเองแน่ เป็นมานี่เข้ามื้อที่หก มื้อที่เจ็ดแล้ว กินยา ตอนเว็นสิบ่เป็นหยัง ตอนคืนล้มหัวนอนนี่ เอาละ วึ่นๆๆ ท่านผู้ชมเอ้ย เนาะ เดี๋ยวไปฟังคำเห็น FC แฟนคลับเบิ่งดูบัดนี้ เบิ่งแม่ทุกคน แม่ผึ้ง ผมส่งไป 200 ว่าซั่นเด้ ทำบุญ 100 และหลอย 100 เบิ่งแม่ บางคนก็ให้ทำบุญ 100 ให้น้องธิดาลาว 100 คะแนน เบิ่งแม่ เมื่อคืนหล้าน้อยได้รับ ว่าซั่นเด้ ขอยอดไปเที่ยวต่างประเทศเย็นนี้ ว่าซั่นเด้ ค่ะ อาจารย์ภูได้ยินผู้ใหญ่เพชรลำเพลินว่าวันที่ 2 เมษาจะให้อีหล้าขึ้นงานที่อำเภอโพนนาแก้ว สกลนครจริงไหมครับ อยู่ใกล้บ้านผม นี่บางคนก็ถามเนาะ ร่วมทำบุญจ้า ว่าซั่น 100 คะแนน คนนี้ว่า เห็นบ่ล่ะ ป๊าด ทุกคนมีหลายเด้นี่นะ แต่อ่านบ่หวั่น อ่านบ่ไหวเลยทุกคนนะ ให้ทุกคนไปไล่เบิ่งคลิปวิดีโอการไลฟ์สดของพ่อภูศรีวิไลพุ้นดีกว่า มันจะได้อ่านเต็มๆเลย ตอนนี้กำลังเดินทางไลฟ์สดไปหางานพุ้นเรียบร้อยแล้ว ข้อยลงคลิปนี้แล้วข้อยก็สิเตรียมเฮ็ดคลิปหน้าไปติ๊กๆ เบิ่งภาพบรรยากาศอยู่หน้าวัด ว่าจะมี FC แฟนคลับจื่อหน้าจำตาธิดาลาวหรือบ่ ให้มาลุ้นกันในคลิปหน้าก็แล้วกัน สำหรับคลิปนี้ ฝากพ่อๆแม่ๆกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าวส่งข่าวไปหาน้องธิดาลาว อยากส่งข่าวส่งข่าวหาบ้านศรีวิไล ก็สามารถส่งข่าวส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ ลาท่านผู้ชมไปก่อน สบายดี